ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณร ครูบาอาจ๋ารย์ตี้เปิ้นเปิดวิทยุฟังกั๋นตังวัดตังวา กู้ต๋นกู้องค์เน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลายเน่อ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย มาปะกั๋นเวลา 3 โมง บ่าย 3 โมงป๋ายมาสักน้อย ในรายก๋านสารธรรมยามแลงเนาะ ยามบ่ายยามแลง เริ่มตั้งแต่บ่าย 3 เถิง 5 โมงเน่อ ก็มาดำเนินรายก๋าน วันนี้ก็เป๋นวันตี้ 22 อะเนาะ ศรัทธาเนาะ วันพัดตี้ 22 ของเดือนเมษา เมษายน พุทธศักราช 2564 มาเนี่ย แหมบ่กี่วันก็จะเส้งเดือนเมษาไปแล้ว ศรัทธาญาติโยมตังหลาย แล้วก็วันนี้ก็พร่ำว่าเป๋นวันเดือน 8 ขึ้นมานี่อยู่ 11 ค่ำวันนี้แล้วเน่อ เดือน 8 ออก 11 ค่ำ จากนี้ไปแถมกี่วันก็จะเถิงเดือนปิง 8 ปิงนี่ 8 ปิงนี่ก็จะมีรายก๋านหลายตี้หลายตาง แต่เปิ้นก็ยกเลิกกั๋นไป ศรัทธาญาติโยมตังหลาย อันตี้จริงนี่ก็วันเดือน 8 ปิงนี่ต๋ามปกติคนตังโลกนะ ตึงตางธรรม เปิ้นว่าเป๋นวันวิสาขบูชาเนาะ เป๋นวันสำคัญตางพระพุทธศาสนา วันสำคัญตางพระพุทธศาสนา เป๋นวันประสูติตรัสรู้ แล้วก็เสด็จดับขันธ์ปรินิพพานขององค์พระสัมมาสัมพุทธเจ้า แต่ว่าปี๋นี้ก็เป๋นปี๋อธิกมาสนะ บ่ใจ้ว่าเปิ้นหลบโควิด บ่ใจ้นะ มันเดือน 8 สองเตื้อ เดือน 10 สองหนเนาะ ก็จากเดือน 8 ปิงก็เลื่อนไปเป๋นเดือน 9 ปิง ปันห้วยจอมตองปู้นนะ สุบจับเลยเนาะ มึนๆ เนี่ยจะมีเตื้อนึ่งนี่นะ 3 ปี๋ 4 ปี๋กั๋นเนาะ มีเตื้อนึ่งนะ เดือน 8 สองเตื้อนี่นะ วันนี้มาปบมาปะ ก่อนอื่นถ้าอู้กั๋นไปหนักไปหลายนะ ก็ขอขอบคุณตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ในช่วงเวลาบ่าย 3 โมงเถิง 5 โมง เปิ้นนำเอารายก๋านเอาเสียงนี่ไปสู่ต้านผู้ฟังตางบ้านตางจอง มีหกสถานีตวยกั๋น ยามภาคต๋อนบ่ายต๋อนแลงนี่ก็ประกอบไปโดยสถานีคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมนิต แล้วก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส ลิงก์สัญญาณโซนใต้ฟังกั๋นต๋ามสบาย ชัดเจนดีเน่อ สายโซนใต้ สถานีวิทยุของคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง แล้วขอบคุณตางตุ๊ปีเจริญ โชติธัมโม เจ้าอาวาสวัดสันโค้งนะ อำเภอแม่อาย เปิ้นก็เป๋นภาระธุระลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีตี้สาม สถานีวิทยุคลื่นพระพุทธศาสนาและการศึกษาวัฒนธรรมวัดฝายหินเน่อ วัดฝายหินนี่ก็ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูก็ลิงก์สัญญาณไปดำเนินก๋านโดยตนเองเนาะ ตึงภาคกลางวัน ตึงภาคกลางคืน สลับสับเปลี่ยนสัญญาณเนาะ ขอบคุณเน่อ สถานีตี้สี่ มนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 ก็เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์นะ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม จังหวัด วัดบุปผาราม ตำบลช่างเคิ่งเนาะ แม่แจ่ม ขอบคุณตางตุ๊ปีปลัดอุทัย ตึงสองอุทัยตวยเน่อ ปี้น้องตางแม่แจ่มก็ฟังกั๋นพร้อมๆ กั๋นไปเลยเน่อ แม่ขันแก้วเขา สถานีตี้ห้า ชุมชนคนนาน้อย จังหวัดน่าน FM 91.50 เมกะเฮิรตซ์ ก็โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูสุจินต์ นนทธรรม ด็อกเตอร์นะ ก็เปิ้นก็ลิงก์สัญญาณไป ปี้น้องตางเมืองน่านก็ฟังกั๋นต๋ามสบาย สถานีสุดท้าย บ้านทุ่งเรดิโอ สถานีตี้หกนี่นะ FM 89.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง โดยป้อดม ป้อดม พุทธวงศ์เน่อ เจ้าของสถานีนะ อันนี้เปิ้นถวายเวลา 1 ชั่วโมง ก่อนจะเถิง 4 โมงต้องลารายก๋านเปิ้นก่อนนะ ขอบคุณรายก๋านของป้อดมนะ สถานีป้อดมกั๋นต่อไป หกสถานีนี่ฟังกั๋นต๋ามสบาย บางคนก็ว่า โอ้ ก๋างวันนี่มันเหมือนเจ๊าตุ๊ลุง เจ๊ามันปลอดโปร่งโล่ง ฟังชัดเจน มันก็ธรรมดา ต๋อนเมื่อเจ๊านี่มันก็จราจรตางอากาศเนาะ เหมือนกับรถเอ๊ะ ยามเจ๊านี่ใผบ่ไปไหน เตื้อเฮาวิ่งตางโล่งนี่นะ ขวายมา ขวายมา ต่างคนต่างออกก็รถติดกั๋นพ่องอันนี้เนาะ รถไดเวย์ก็เบียดกั๋นไปพ่องเนี่ย อันนี้ก็เคิงใผแฮง วัดใผแฮงก็เบียดกั๋นไปพ่องเนี่ย ก๋างวี่ก๋างวันนี่ก็บ่ค่อยจะว่าชัดสักเต้าใดดอกเปิ้นว่านะ ก็อดใจ๋ฟังนะ จับใจ๋ความได้ก็ฟังกั๋นไปเนาะ ศรัทธาเนาะ ฟังกั๋นไป เพราะว่าเฮาก็ลิงก์ตังหลายสถานี กั๋นมันใก้หน่อยก็ได้เปรียบหน่อยเนาะ กั๋นอยู่ไก๋ก็ โอ้ มันงุมๆ ซ้ำๆ ฟังบ่ค่อยชัดถ้อยชัดกำนี่นะ ต้องขออภัยตวยเน่อ ศรัทธาเนาะ คอยฟังกั๋นไป วันนี้ก็มาปบมาปะกั๋นในบรรยากาศตี้ว่าบุนดอยเนี่ยแดดฮ้อนเน่อ วันนี้นะ ศรัทธา บ่หุมบ่ยินหยัง ตุ๊ลุงก็อยู่ในห้องส่งเนี่ย ผ่อปิ๊นเปียววึดๆ เหมือนกั๋นเน่อ บรรยากาศตังนอกตังปาง ตะเจ๊าก็ได้ฮับสายจากปี้น้องตังเมืองลี้ แม่บัวเขียว โอ้ มันฮ้อนแต๊ฮ้อนว่าตุ๊ลุงเอ้ยดอก เปิ้นโทรมาก่อนนะ แต่เปิ้นบ่ได้ยินนะ ตังปู๊นเปิ้นบ่ลิงก์สัญญาณเนาะ เปิ้นโทรมาหลังไมค์ ก็อั้นเนาะ ฝนตกหาสองหาแล้วกลับฮ้อนเหลือเก่า แล้วเดี๋ยวนี้มันตกคราวแล้วนี่ เบ้หญ้านี่ ปวดหัวหามดินออกเน่อ มันว่ามันยินฝนเนี่ย มันแตกงอกเป๋นใบเป๋นหยังมา หามดินออก เบ้หญ้านี่นะ ก็ทำหื้อหญ้าพืชพันธุ์ธัญญาหารเขียวชอุ่มมานี่ อันใดก็เขียวมา เดี๋ยวบุนดอยนี่ก็ยังแควนหน่อย ใบไม้ใบตอกก็หล่นไปหมด แล้วก็หล่นใหม่นี่ใบมันก็ปุ่งขึ้นมา ก็จะสร้างความหุมยินแถมไปปิ๊นปี๋ปิ๊นปี๋ โอ้ ศรัทธาญาติโยม มันก็จะลุ่ม ลุ่มนี่ก็ถ้าจะหยุดยั้งละเนาะ เป๋นดีอินดูแต๊ศรัทธาเนาะ ตี้เปิ้นโดนวาตภัย วาตภัยโดนลุ่มพายุหลง ว่าบ้านเฮาบ้านเปิ้น ตางอำเภอดอยหล่อนี่ก็โดนหนัก ข้ามไปหลายปิ้งปู๊นนะ สายตังตำบลน้ำดิบ ตังปากล่องวังกู่นี่ก็ผลกระทบเหมือนกั๋นเน่อ ดินแตกดินแหงกั๋นไป กระเบื้องบินไปพ่อง บางวัด บางอันบ้านก็ยกไปก็มีนะ จังหวัดพิจิตรก้านี่ก็รุนแรงเน่อ ต๋ามในข่าวนะ ตังโคราช ตังปู๊นน่ะ เปิ้นก็ มันก็มาเป๋นหอมเป๋นหอมได้ อันนี้ก็เกี่ยวกับวาตภัยฝนตี้มันก่อจะตกนี่มันจะลุ่มไว้ก่อนนะ มันจะ เปิ้นจะแป๋งมันมาเยียะหื้อลุ่มในแหมก่อนนะ ตุ๊ลุงจะเป๋นละอ่อนนะเดิดนะ คันลุ่มก้าเห็บก้าตกมานี่ควายมันอยู่แล้วเหรอ เปิ้นจะแป๋งมันมาเยียะ ควายตื่นก็ไล่ควายก็ดีไล่ เกิดควายก็ดีเกิด ไห้ก็ดีไห้ เออ มันก็มีสะปะเนาะ ศรัทธาเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ก็ข้อความดังต่อไปนี้เนาะ อันนี้คุณอำพร โลหะ ปู๊ อันนี้ข้อคิดดีๆ เน่อ ศรัทธาญาติโยมตังหลาย เจ๊านี้ก็เอาของแม่จันเรือนใสมาอู้มาจ๋าในไลน์ของเปิ้น อันนี้ก็ความโจคดีเนาะ เฮาเนี่ยเป๋นคนตี้โจคดี โจคดีตี้สุดอยู่เมืองล้านนานะ เปิ้นว่าเมืองตางอันล้านนาเมืองเหนือเฮาเนี่ย มันอยู่สุขสบาย กิ๋นตานไปก็ม่วนอกม่วนใจ๋ เดี๋ยวนี้ก็เฮาก็ยอบยั้งอยู่บ้านอยู่จองกั๋นนะ แต่ก็เป๋นความโจคดีตี้เมื่อเจ๊ามาเฮาก็ตื่นจืนขึ้นมาก็จ๋นเถิงเวลานอนปู้นน่ะนะ เฮาก็ได้ยินกำครูบาอาจ๋ารย์นี่ เปิ้นมามีกำปอนมาอวยปอนหื้อเฮาตวยนะ ตื่นเจ๊ามาก็ได้ยินกำอวยโจคอวยใจ๋อวยปอนเนี่ย เนาะ แล้วก็มีคนส่งความสุขหื้อนะ ก็คือส่งความสุขหื้อเฮา ขอหื้อเฮามีสุขภาพพลานามัยสมบูรณ์แข็งแรง เอกอะ ส่งความสุขหื้อเฮา ปรารถนาดีต่อเฮา แผ่เมตตาหื้อเฮาเอ้ยนะ แล้วก็มีเรื่องขำๆ เรื่องตลกๆ มาเล่าหื้อฟังนี่ แล้วก็มีคนเอาความฮู้มาฝากหื้อเฮาตวยนะ ฟังรายก๋านน่ะ ศรัทธาญาติโยมเนาะ บ่ว่าครูบาอาจ๋ารย์ต๋นใดก็ต๋าม เปิ้นก็ค้นคว้านะ เอาของดีมาฝากเนาะ เป๋นของมงคล อย่าเฮามาฟังเมื่อค่ำยามคืนนี่ อย่างอาจ๋ารย์พระครูเขาเปิ้นออกรายก๋าน เฮาก็ฟัง ตุ๊ลุงก็เป๋นนักฟังโดยดีนะ แต่บ่โทรสักเตื้อ บ่เกยโทรนะ ฟังอย่างเดียว ฟังเปิ้นโทรก็ม่วน ก็เอาความฮู้มาฝากเนาะ ฝากหมู่เฮาเจ้าข้าตังหลาย บางพ่องก็บ่ฮู้ อย่างว่าเปิ้นฮู้เปิ้นก็ถาม อย่างป้อน้อยซานเนี่ย เปิ้นถามว่า อันตัณหากับกิเลสนี่มันอันเดียวกั๋นก่อ ไอ้น่ะ เปิ้นสงสัยสังกา สลังสังกาก็ถามกั๋นไปเนาะ อาจ๋ารย์พระครูสุเมธเปิ้นก็ตอบปัญหาได้ดีนะ แล้วก็ต้านพระครูตังสองตวย พระครูสาธิตสารคุณ พระครูกัลยาณปราโมทย์ เฮาฟังก็ม่วนอกม่วนใจ๋ มีธรรมะมาหื้อฟังตลอดเจ๊าเถิงคืนปู้นเนาะ แล้วก็มีข้อคิดมาเตือนตวยนะ ข้อคิดมาเตือนก็ โอ้ ว่าใผ ว่าคนบ้านฆราวาสญาติโยมเปิ้นเตือนเฮานะ ตุ๊เจ้าก็โดนเตือนพ่อง ศรัทธาก็โดนเตือนพ่อง เตือนหยัง ตุ๊ ลุงห้วยลุงดอยไปตางในบ้านในจอง ไปลืมแมสเน่อ ล้างมือด้วยเจลเอ จะไปละ จะกาด จะไปตก เปิ้นก็มีความเป๋นห่วงเฮานะ ศรัทธาเนาะ มีกำเตือน มีข้อคิดมาเตือน ยุคนี้สมัยนี้นี่บ่จ๋ำเป๋นจะไปสัญจรไปไหน อยู่ตี้วัดเฮาหน่อยนะ เฮาก็ตึงบ่ใค่ไปไหนนะ ศรัทธาญาติโยม ก็ตึงบ่ได้ไปไหนมาหลายวันแล้ว อยู่นะ เฝ้าวัดเฝ้าพระเจ้าอยู่เนี่ยเนาะ แล้ววันนี้ก็เปิ้นมาติดวงจรแถมอะ หลวงป้อก็ผ่อสลาอยู่หั้นน่ะ แล้วก็มีเปิ้นมาจวนคุย นี่ ศรัทธา มีเปิ้นมาจวนคุย ถ้าว่าฮู้จักกั๋นนะ ฮู้กั๋นอยู่นี่ก็บ่เป๋นหยัง แต่เปิ้นต่างบ้านต่างจอง เปิ้นแปลกหน้านี่ก็จะไปลืมเน่อ เฮาจะไปประมาท ใส่แมสเฮ เฮาฮู้ว่าเปิ้นมาจุดอำเภอจังหวัดตี้เสงก้าเนี่ยนะ อันตี้เฝ้าระวังกั๋นนี่นะ มีเพลงมาหื้อฟังว่ะ โด แน่ เจ้าแม่ก็ได้ยินเพลงแล้วโด ตุ๊ลุงเปิดเพลงบ่าเก่านะ มันจับใจ๋อี่แม่ขนาดนะ เพลงบ่าเก่านี่นะตุ๊ เอ้ยโด สมัยแต่ก่อนอี่แม่เป๋นสาว อี่แม่เกยเอาไปฮ้องประกวดนะ เพลงเนี้ย เพลงหยัง เด็กท้องนา ชีวิตเด็กท้องนา สักเก้าเดือนอะ มันม่วนนะ ศรัทธา เมื่อก่อนนี่มันสมัย AM เนาะ ก่อนตี้เปิ้นจะเปิดสถานีวิทยุ 4 โมง 5 โมง เปิ้นจะเปิดเพลงไปก่อน ทูลทองใจก้าเนี่ย พรพิรม พนมนพพร ชินกร ไกรลาศ ชัยเมืองสิงห์ ครับผมน่ะ เพลินพรหมแดน เปิ้นเพลงเก่ามันม่วนอมตะนิรันดร์กาลเนาะ ลุงม่ามเจ้านะ ก็ตุ๊ลุงก็บ่กึ๊ดว่าตุ๊ลุงจะได้มาอยู่จุดนี้นะ แม่หลวงเอ้ย เพราะว่าเมื่อก่อนนี่ โอ้ เฮานี่มาใค่ฟังเพลงนั้นล้ำเหลือ เพลงนี้ล้ำเหลือนะ เมื่อก่อนนี่สมัย AM นี่เปิ้นจะเขียนหนังสือไปขอเพลงดอก ปู้นเนาะ 2 วัน 3 วันเปิ้นแต่งแต่อ่าน คันเปิ้นอ่านก็ใจ๋ดีอันนี้ ตุ๊ลุงก็บ่เกยเขียนไปสักกำเนี่ย เขียนขอเพลงเนี่ย บ่าเดี่ยวนี้ ปะโต ใค่ฟังเพลงหยังมันมีนี่หมดอะ ศรัทธาเนาะ พวกเจ้าก็ฟังดำเน่อ เพลงบ่าเก่านะ อมตะนิรันดร์กาลนี่ มีเพลงมาหื้อฟังหลวงเอ๋ย แล้วก็มีหนังมาหื้อดู มีหนังมาหื้อดู อย่างตุ๊ลุงว่าเจ้านะ มันมีในมือถือหั้นหมดอะ หลวงเอ๋ย มันมีในอันโทรศัพท์มือถือหั้นหมดอะ แล้วก็ทุก อย่างลงทุนเพียงแต่เฮาเปิดวิทยุนั้นน่ะนะ แล้วเฮาก็ได้ฟังตลอด แล้วจะฟังหยังนะ ใผอยู่ตี้ไหน ใผจื้อหยังเปิ้นโทรมา เอ้า เฮาก็โจคดีเด้อตี้ได้ฟังกู้สิ่งกู้อย่างเนี่ย ลุ้นกั๋นเวลาเปิ้นโทรศัพท์มา จากบ้านนึ่งไปบ้านนึ่ง จากอำเภอนึ่งไปอำเภอนึ่ง เนี่ย มันโม่นดะ ลุ้นกั๋นเนี่ย แล้วก็เพราะว่าเฮามีเปิ้นตี้ดีนี่เองเนี่ย เปิ้นตี้ดีก็เฮามีเป๋นเปิ้น เปิ้นลมเกิดลมแก่ ลมเจ็บลมต๋ายเนี่ย เปิ้นว่าเป๋นเปิ้นกั๋น เปิ้นลมกั๋น แล้วก็เปิ้นว่า ขอขอบคุณมาก ขอบคุณเปิ้นทุกๆ คน ขอบคุณตี้หื้อมีวันนี้ เอ้ยโด ขอขอบคุณตี้ได้มาปบมาปะกั๋น ขอขอบคุณตี้หื้อเฮาได้มาเป๋นเปิ้นกั๋น นี่นะ ได้ฮู้ ได้หัน ได้เห็น ได้ฮู้ ได้จด ได้จ๋ำสิ่งดีๆ ถึงแม้ว่าบ่หันโตก็ได้ยินเสียง เนี่ย ซึ่งก็จะเป๋นกัลยาณมิตรตี้ดีต่อกั๋นตลอดไป เนี่ย แม้จะบ่ได้ปบกั๋นตังเจอหน้า แต่ได้ฟังเสียงก็ปอใจ๋แล้ว จบ โอ้ ขอบคุณเน่อ โยมอำพร โลหะ อันนี้เป๋นความโจคดีนะ ศรัทธา ตี้เฮาได้มาปะมาปบมาเจอกั๋น มีความปรารถนาดีซึ่งกั๋นและกั๋นเนาะ ข้อคิดตี้ดีๆ เน่อ ศรัทธาญาติโยมตังหลาย ก็เอามามอบเป๋นธรรมบรรณาการเน่อ ศรัทธาญาติโยม ตุ๊ลุงก็ยังมีกำบ่าเก่าทำเน่อ กำบ่าเก่านี่มันอยู่ในธรรมเน่อหลวงเน่อ มันอยู่ในธรรมภาษิตคนเมืองนี่นะ ถ้าว่าจะเตสน์ก็เป๋นน้ำเป๋นธรรมจะดีอะ แต่ว่าเฮาบ่เตสน์ เฮาว่าเป๋นกำเป๋นกำเอานะ ตี้ไหนตี้ได้อธิบายก็อธิบายไปก็โม่นนะ เป๋นกำบ่าเก่าแต๊ๆ กำอ่อนก่อนนั้น เปิ้นว่าตันต๋ามคติธรรม แต่ไท้เดิมอ่อนนะ ได้จ๋าสอนกั๋นมาใจ๋ๆ ป้อแม่เปิ้นสอนลูกสอนเต้า ป้ออุ๊ยแม่อุ๊ยเปิ้นสอนลูกสอนหลานเนี่ย ว่าจะไปละเสดไฟป่าไม้ ละเสดไฟนี่ป่าไม้นะ ถ้าละไข้เนาะ เสดไข้นี่ป่าต๋ายเน่อ เจ็บเป๋นเย็นอุ่นก็ไปเซ็กร่างก๋ายเนาะ ละเสดหนี้จังหลายเมื่อซ้อย โอ้ ก็เป๋นหนี้เปิ้นหมื่นเนี่ย กลับได้ใจ๊เป๋น 30,000 ก็มันเฮาบ่ใจ๊สักเตื้อนี่ ดอกมันก็พอกพูนมาเนาะ เออ จากน้อยไปหานักเนี่ย เปิ้นว่าละเสดหนี้จังหลายเมื่อซ้อย ศัตรูถู เปิ้นว่าละศัตรูถ่อยทารุณ บ่มีกุณแต่โสดเน่อนะ ศัตรูนี่นะ มีแต่โตตวยมา ศัตรูนี่มัน ศัตรูนี่มักใส่โตดอะ อันว่าโขงปาลาใหญ่กว้างนะ โขงปาลาใหญ่กว้าง ถ้าบ่มีเจ้าจ้างปาด ถ้าบ่มีเจ้าจ้างเสวยศรี ก็คือพญาเจ้าเมืองอะนะ ก็เป๋นอันปุรีปางเป่าเน่อ ก็เป๋นบ้านเป๋นเมือง มันต้องมีพญาเจ้าเมืองเนาะ เจ้าผู้ครองนครนี่กะนะ พญาเจ้าเมืองปาราณสี พญาเจ้าเมืองโกสัมพี เมืองนั้นเมืองนี้ เปิ้นมีพญาเนาะนะ เป๋นกษัตราครองเมืองนั้น อย่างในธรรมเนาะ ในธรรมเปิ้นก็ตึงบอกดู เป๋นพญาเจ้าเมืองปกครองเมืองนั้นโดยราชพิธราชธรรมอย่าง 10 ประก๋านเนี่ยนะ ถ้าว่าเหยื่อไอ้นะ เหยื่อบ่มีเข้าก็มองได้ หอเฮือนยายหลายแหล่นะ เฮือนนักบ้านนักบ้านตี้ตี้ติ๋ม จุแง่จุอาณา ถ้าบ่มีวัดบ่มีวาอยู่ใก้ ก็เป๋นบ้านใหญ่เสทรงเน่อ เนี่ย หมู่บ้านใหญ่แต๊กว้างแต๊ มีวัดมีวาเนี่ย กิ๋นตานหยังก็ลำบากเนาะ ก็ต้องมีวัดมีวาอารามเนาะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ วัดวาอารามนี่เป๋นจุดศูนย์กลางเนาะ ของคนทั่วไปตี้จะมาสักการะปู๋จา จุดศูนย์กลางเนาะ มีเงินติ๋มถงนะ มีเงินติ๋มถง จกหื้อกู้ เอาหื้อเปิ้นกู้ไปหมดอะ จายบ่มีความฮู้ ติดตั๋วเนี่ย กั๋นเฮามีผญาปัญญาติดตั๋ว โอ้ ก็จะตุ๊กไป เพราะว่าผญาปัญญาเนี่ยมันกิ๋นฮู้หมด เป๋นเงินเป๋นคำเนี่ยกิ๋นฮู้หมดอยู่ ถ้ามีปัญญาเนี่ยมันกิ๋นบ่หมดน่ะ แม่ญิงบ่มีโผฮ่วมสร้าง ขี่จ๊างบ่มีขอ จ๊างนี่มันโก๋ขอดูนะ อย่างเปิ้นว่านะกะ ซื้อรถยนต์เนี่ยเปิ้นว่า เออ โอ้ น้ำมันมันแปงเนี่ย ซื้อจ๊างมาโก๋ขอ เออ จะเกิดก๋านใหญ่อะเนาะ ซื้อจ๊างมาโก๋ขอ เออ น่ะ จ๊างมันโก๋ขอดู ขออย่างตี้เปิ้นเอาสับโหมันน่ะเนาะ โอ้ มันเป๋นอาคมนะ ขอน่ะมันบ่ใจ้ธรรมดานะ ควาญจ๊างก็เป๋นคนอย่างเฮาเนี่ยนะ แต่ว่าเปิ้นใจ๋เปิ้นใหญ่ เปิ้นผ่าแป๊ได้ ถึงว่าจ๊างมันจะตั๋วใหญ่ปานใดก็ต๋ามเนาะ ศรัทธาเนาะ ควาญจ๊างนี่เปิ้นมีกระถ่องกระถา อันจะไปขุมจ๊างตึงตั๋วได้เนาะ แต่บางทีจ๊างมันก็เขตเหมือนกั๋นนะ ไปขุมมันล้ำไปนะ มันตกมันนี่ว่า มันก็ตะขาดควาญมันได้นะ ขี่จ๊าง เปิ้นคนขี่จ๊างบ่มีขอ ก็บังคับมันบ่ได้ จังซอ เนี่ย ฟังแต่ซอ มีปี่ ซอดิบๆ เนี่ยนะ มีปี่ เออ มันจะโมนน่ะเนาะ มันต้องมีปี่ มีแหน่ ปี่ก้อย ปี่ก๋างหยังตวยนะ บ่เป๋นตี้บานใจ๋ว่า ถ้าว่ามีซอแล้วมีปี่ ก็บ่เป๋นตี้บานใจ๋ มีสระใสนะ ปูนผ่อ มีสระแป๋งสระจาดงาม ปูนผ่อ เออ ซ้ำบ่มีจอโบบาน มีดอกป้านดอกโบ มันก็บ่ปึงกั๋นหรอก มีสระมีหนอง ต้องมีดอกป้านดอกโบนะ มีคำคานกาใหญ่ เอาไปฝากไว้แดนไก๋นะ โอ้ เงินคำมีไก๋ จะไปเอาก็ยาก จะไปเบิกก็ยากอีกอะ มีเมเตียมใจ๋รวมห้อง ป้อยอยู่ต้องไก๋หน จุมเวทมนต์นะ จุมเวทมนต์ตนองค์ จุมเวทมนต์องอาจ สิบปราสาทคุณยำเนี่ย บ่จดจื้อจ๋ำนะ บ่จดจ๋ำจื้อไว้ ป้อยแต้มเขียนใส่ใบลานเนี่ย อย่างกำละอันเนี่ยกะ กำสวดกำโยนะ กั๋นเฮาบ่ต้องเนี่ย มันก็ไหลเข้าในตำรับตำราหมดอะ ของบ่กิ๋นฮู้เน่าเนาะลุงเนาะ ของบ้านเฮาก็จะฮู้ลืมไป ฉะนั้นก็จะไปลืมเนาะ ต้องสวดต้องโย หมั่นสวดหมั่นโย ช่วงนี้นะ ญาติโยม หมั่นกิ๋นหมั่นตาน หมั่นสวดหมั่นโยไป แต่ว่าเฮาบ่ไปวัดไปวาก็ได้นะ ฟังเรื่องต่างๆ ตางวิทยุไปอะกะเนาะ มีลูกมีหลานต่างห้อง มีปี้มีน้องไก๋ต๋า ฮู้ตำรับตำรายาหมากล้น แต่ว่าป้อยบ่ฮู้ต้นโคยาเนี่ย ต้นโตยาเนี่ยมันเป๋นหยังพ่อง นี่ ต้นโตยานี่ มันสมุนไพรนี่เนี่ย ฮากไม้ฮากตอกเนี่ย มันเป๋นยาหมดอะ ศรัทธากั๋นฮู้กุณนะ ฮู้กุณยำกุณยา ยามก่อนเนี่ย เฮาเป๋นละอ่อนเนาะ เวลามีดจับผ้าบาด ก็สมุนไพรตึงใก้ตั๋วแล้ว หญ้าดอกขาว หญ้าเมืองวายเนี่ยนะ ศรัทธา ตุ๊บๆๆ เอามาสมานแผล เอามาตุ๊บใส่แผลน่ะ ตุ๊ดเลือด เลือดหยุดเลยอะ นี่ หญ้าดอกขาวเนี่ยนะ เน็ตโด มีดจับผ้าบาดก้า เลือดออกก้าเนี่ย มันตุ๊ดเลือดได้โด หญ้าดอกขาวนี่ แล้วก็แถมหลายอย่างตี้มันเป๋นยุกเป๋นยานะ เป๋นยุกเป๋นยา ฮากไม้นี่ เวลาเฮาเป๋นนิ่วก้าหยังก็ดี เปิ้นเอามารวบรวมกั๋น เอามาตุ้มโด ตุ้มแก้นิ่วก้านี่ แก้ฮ้อนในก้าเนี่ย มันเป๋นยุกเป๋นยาหมดอะ สมุนไพร ฮากไม้ต่างๆ แม้แต่ฮากเป้านี่ก็เป๋นยาโด ฮากเป้า เป้าไฟนะ เจ็บหลังเจ็บแอว เปิ้นเอาฮากมาตาก กกๆ ตากแล้วเอามาแจ่มาดองกับเหล้า เหล้าขาวเนี่ย แล้วก็เอามากิ๋น หายเจ็บหลังเจ็บแอว ก็มันก็หายกะ กาปู้นั้นมันกิ๋นไปกึ่งนึ่งแล้วนี่ ก้ายอื้อ เนาะ เออ แล้วก็ของนานานิใส้นะโยมเน่อ ตานว่าไว้ก็สูญโยเน่อ กั๋นว่าเฮาบ่ป้อยเอามาใจ๋นะ สูญโย เป๋นตุ๊กโขเสียเปล่า แม้นแต่เล่าความจริงนะ กั๋นว่าผัวเป๋นหิงก็หื้อเมียเป๋นข้อง กั๋นว่าผัวเป๋นแก้วก็หื้อเมียเป๋นแสงเน่อ ผัวแก้วเมียแสง ผัวแปงเมียฮักนะ บ่ใจ้ผัวยักษ์เมียมารเนาะ อย่างกู่ตี้เฮาฟัง ฟังเปิ้นเล่าเปิ้นขานมาแต่ไท้แต่เดิมนะ เตโจยาโมเนี่ย สอนจัดดีอันนั้นเนาะ เตโจกับยาโมนี่สองสหายกั๋นน่ะ ฉะนั้นก็จะไปละ จะไปลืมเนาะ ศรัทธาญาติโยมตังหลาย รถแครี่มาก็จอดวันเวอะวันเหวออยู่หั้นน่ะ เณรเขาก็มีในหมดหัว มาส่งของจ๊ะ ก๋านว่าผัวปิ๊นแก้วหื้อเมปิ๊นแสง บ่าเดี่ยวนี้เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านหย่าร้างหนักขึ้นมาเน่อ เพราะว่าคนเฮานี่อยู่ตวยกั๋นเนี่ย ซำเตอก็บ่เข้าใจ๋กั๋นน่ะเด้ มันบ่เข้าใจ๋กั๋นน่ะ มันเพราะหยังเป๋นต้นเหตุ เงินเน่อ ศรัทธาเน่อ เศรษฐกิจบ่ดี ข้าวของเงินคำสัมปติเฮาก็หายากอี้นะ ผัวเมียก็อู้กั๋นปากก็บ่ม่วนนี่ ซำเตอก็มีผิดถ่องเถียงกั๋นพ่องอี้นะ เกิดว่า อยู่กั๋นบ่จับ ฮ้างกั๋นตึงเฒ่าก็มีนะ ศรัทธาญาติโยม เนาะ เนี่ย อยู่กั๋นจับนะ ปอมีลูกมีเต้าก็ฮ้างกั๋นก็มี ก็เป๋นธรรมดาเนาะ ต่างคนต่างอยู่ก็บ่เป๋นหยังอะ เอาสบายใจ๋ว่า ผัวปิ๊นแก้วเมียปิ๊นแสง ก๋านว่าจักบ่แปงแตกม้าง จักบ่แปงแตกม้างนะ ก๋านผัวแก้วเมียแสง ผัวแปงเมียหัก จักบ่แตงแปกแตกม้าง บ่หย่าร้างไกลกลานะ ก็จักหิปันมา จักหาก็ปันได้ บ่หม่นไหม้เสื่อมสูญ เปิ้นว่าตกก่อนจังปิ๊นขุน ตกไปลุนจังปิ๊นไผเนี่ย เฮาไปก่อนนะ ตกก่อนปิ๊นขุนนะ ก็อย่ามาเข้ากับตำราได้ว่า ตื่นเจ๊ากิ๋นผักตังป๋ายเนี่ยกะเนาะ ถ้าลุกขวายก็กิ๋นผักตังเก๊า ก๋านตื่นเจ๊านี่มันได้หมดโอ้ เฮาจะเอาจิ๊นลาบ มันมีหมด ข้อนงข้อใน เพ่โหดีมีหมดอะ ก๋านเฮาไปขวายก็เหลือก็จิ๊นแก๋งน่ะนี่ เนาะ จะไปลุกขวาย ก๋านไปกาดไปลีก็ลงเอ้ย แม่บ้านเน่อ ไปกาดก็ใส่แมสเถ ซื้อฟ้าว ซื้อแล้วฟ้าวปิ๊กมาเน่อ ไปจึงอยู่หั้นมึน ตกก่อนปิ๊นขุน ตกลุนปิ๊นไผ อันนี้แหละใจ๋เลยว่ะ เปิ้นว่า อย่าเฉยเมยเหนื่อยอ่อน เอาไว้หั้นก่อน เอาไว้หั้นก่อน บ่ห่อนได้กิ๋นเน่อ นะ บ่ห่อนจักได้กิ๋น เอาไว้หั้นก่อนนะ อันทรัพย์สินหินแห่ น้ำตึงแม่นี่ จะบ่ดีแป่เอาเข้าต๊องคนเดียว แน่เนาะ เปิ้นว่าน้ำตึงแม่นี่จะเอาเข้าต๊องตั๋วคนเดียวนี่นะ มันตึงจังกำว่าเปิ้นว่านี่แหละ คนเฒ่าเปิ้นตึงว่าเนาะ น้ำตึงห่าแม่เอาเข้าต๊องตั๋วคนเดียวอะ หันแก่ตั๋วไอ้เนาะ หื้อเหลียว เปิ้นว่าหื้อกึ๊ดเหลียวเผื่อแผ่ หื้อกึ๊ดเหลียวเผื่อแผ่ บ่ดีหันแก่ตั๋วเนี่ย บ่ดีจูงผีไต่โขและข้ามน้ำเนี่ย เปิ้นว่ามาสอนผีไต่โขนะมึง คนเฒ่าก่อนตึงว่าเนาะ มาสอนผีไต่โขนะมึงเนี่ย แล้วก็มันจังลำมา ก๋านเฮาอัน จูง จะบ่ดีจูงผีไต่โข และข้ามน้ำ มันจังล้ำปองคุย นี่ กำกึ๊ดดีขายสาลีนอนสาด กำกึ๊ดสลาดขายสาดนอนสาลี สาลีนี่แปลว่าผาเสื่อโด กำยองแปลว่าผาเสื่อ ผาเสื่อตี้นอนนั่นกะ ปัดไว้พ่องอะ ผาเสื่อตี้นอนอะ ผ่อยังโมงกระต่ายอะ อันถ้าว่าเป๋นอันกำเมืองเฮาเปิ้นว่าสาลีเนาะ สาลี ผาเสื่อซ้อนก่อนนะ แล้วก็บ่ดีเตคุยหื้อยุ่ง บ่ได้ไปใจ๊กุ้งไปหาหนองเน่อ เนี่ย มันจ้า ใจ๊กุ้งไปหาหนองยังดีนะ บางคนเนี่ย ปุโต เขาก็เข็มคุณใจ๊ ใจ๊แมงแสนตี๋นไปซื้อเหล้า ปุโต เขาถ่าไหนก็ได้ มันยังมานานมาล้ำเหลือน่ะ เผื่อมันมาก็ขี้ยานานมาแล้วก็หนัวใส่เกิบอะ มันนึ่งแสนตี๋น มันหนัวใส่เกิบอะ หนัวใส่แคบ บ่ดีจ๋องหองถนีเน่อ ศรัทธาญาติโยมตังหลาย ก๋านยำถี่หื้อจังปินฮัดนะ ก๋านยำถี่มันจังปินฮัด บ่ดีข้องขัดว่าฮ้ายนะ บ่ดีว่าฮ้ายมี อันว่าฮ้ายและดีมันมีเหมือนกั๋นหมดอะ ศรัทธา มันมีตึงฮ้ายตึงดี คนคนเดียวนี่นะ มันจะดีไปพร้อมหมด มันมี มันจะบ่ดีไปหมด มันก็บ่มี มันก็สูนกั๋นไปพ่องนะลูกเนาะ สูนอะสูนอันไปพ่อง ฮ้ายพ่องดีพ่อง จังผ่อโล อันใดตี้มันดี มันดีนักหรือบ่ดี อันนี้ก็ถือว่าเป๋นคนดีอะเนาะ คันว่ามันดีเลยเนี่ย ไปผ่อแล้วคนดีอะ คนดีมีตี้ไหน ปู๊น ไปผ่อตี้เปิ้นอ่านประวัติตี้ในป่าแฮวปู๊น อ้ายคนนี้เปิ้นเป๋นคนดี อี้นะ เป๋นคนตี้มีน้ำใจ๋จ้วยเหลือเผื่อแผ่ ผ่อป้อผ่อแม่ เป๋นคนดีของสังคมนะ อันดีเปิ้นเถิงว่าเนาะ นะ คนดีก็เป๋นคนดีหมดอะ กันใผพ่องได้ยินพ่อง ไอ้หมอนี้มันเกิดมามันตึงบ่ดีเสี้ยงป้อมันนะ มันขี้ลักขี้จก ค่ำป้อค่ำแม่มันต๋ายไปก็ดี มันมีใผว่าเด้อ เนาะ ได้ยินกำเตอลูกเอี้ยเนาะ เปิ้นเล่าประวัตินี่ดีหมดอะ นะ แต่ก่อนเป๋นตุ๊เจ้า มันเป๋นขายโยมก่อน ลักข้าวแห้งตุ๊ลุงไปขาย อี้มันก็ว่าละ เปิ้นว่าบุกบอนห้วยใดตี้มันคันน่ะ มันคันเหมือนกั๋นหมดอะ ศรัทธาญาติโยม โลกธรรมแปดเนาะ บอนใดตี้มันคัน ห้วยใดนี่มันคัน มันมีอะ บอนนี่มันคันนะ กั๋นลามบอนนี่ลำเนาะ บอนนี่นะ บุกบอนคันเหมือนกั๋นกู้ห้วย จ๊อนและถ้วยอยู่โดยฝาจี้เนี่ย กั๋นฝาจี้โคบแล้วมันตึงแล้วอะเนาะ แมงมุนก็บ่ได้เข้าดอก ฝาจี้นี่นะ เปิ้นว่าหื้อทำดีแต่เนิน หื้อเอาใจ๋เปิ้นมาใส่ใจ๋โต มือซ้ายมือขวามันมียาวมีสั้น มันตึงเหมือนกั๋นโด มือห้านิ้วห้านิ้วมันจะเต้ากั๋นนะ มันมีสั้นมียาว กั๋นมันมือยาวเต้าเดียวกั๋นหมดว่ามือลิงเนาะ ลิงนี่มันมือเต้าเดียวกั๋นน่ะ เฮาผ่ออี่วอกอี่หุ้ยนะ หางมันยาวๆ หางนั่นเป๋นมือตี้สามมันเนาะ มันเอาหางหวันน่ะเป๋นมือได้ แล้วก็จะเจิมหยังก็ต๋าม จะปลุกจะปั่น ก็หื้อฟังหูไว้หู เปิ้นว่า มดงามมักมันหมูเนี่ย มันเป๋นในธรรมหมดน่ะศรัทธา อันนี้นะ มันในธรรมน่ะนะเนี่ย สุภาษิตกำเมือง เปิ้นมาเป๋นในธรรม แต่ว่ากำบ่าเก่าก็มีนะ อันนี้ก็มันเปิ้นตั้งแต่ก่อนใก้หันมาเนาะ ตี้ตุ๊ลุงก็เกยว่าเนี่ย เปิ้นว่ามดงามมักมันหมู ศัตรูมักใส่โตด คนขี้โขดมักเสของเนี่ย เสของได้กะ กันมันหินมาแตนเนี่ยมันขวางมาดู อย่างเปิ้นเมาเหล้ามา มันกันจับใจ๋อะ เตะหอเตะเหิน ลุบลุบลุบ มุยฟันกำเนี่ยก้าเนี่ย เตะ บุกเจ้ามาแป๋งนะเหมาะ คนเดียวน่ะแป๋ง เปิ้นว่า คนมักขี้โขดเสของ คนจ๋องหองบ่มีเปิน นี่ คนอู้บ่เลือน เปิ้นว่าจัง เปิ้นจังสลิดน่ะ สลิดนี่หมายความว่าสลิดอะ ก่อนว่าสลิดดกนี่เนาะ สลิดเนี่ยมันจะหื้อฮะ มันจะหื้อมันสลิดอะ มันอยู่นิ่มนะกะ คนมีความผิดจังแป๋งหน้าโศกหน้าเศร้า นี่ ทำหน้าโศกหน้าเศร้า คนขี้เหล้าไอ้อือมันจังมักอาหาร นี่ มันมักอาหาร ขี้เหล้ามักอาหาร แม่มารมักส้ม คนเฒ่าขี้จ่ม ลูกหลานจังจัง ไปจ่มเน่อหลวงเน่อ มันมีในนี่หมดเด้ มันมีในนี่หมดอะ คนเฒ่าขี้จ่ม ลูกหลานมันจังจัง คนขี้จิขี้ตัง ก็บ่มีเปินแท้เหมาะนะ มันคนขี้จิอะ คนขี้จิ ใผตึงบ่ถามหาดู ถ้าคนมีเมตต๋าไปตางใดตึงบ่กั๋น คันเฮามีเมตต๋านะ ไปตางใดตึงบ่กั๋น คนขี้จิขี้ตัง มักบ่มีเปิน คนมา บ่มีเปินป้องเนาะ บ่มีเปินป้อง คนมักนุ่งมักหย่อง บ่มีเงิน ก็แต่กะแฟชั่น ได้มาก็นุ่งหมดอะเนาะ ซื้อมาหมดอะ มันไปมีเงิน คนมักนุ่งมักหย่อง บ่มีเงิน กันว่าเปิ้นบ่เจิญก็อย่าไปโฮมเน่อ นะ กันเปิ้นบ่เจิญอย่าไปโฮม เปิ้นเจิญ เจิญ เฮามีบัตรเจิญนี่ไปโฮมเปิ้นเนี่ย นะ กันได้บัตรเจิญอย่างตุ๊เจ้าก็เหมือนกั๋นนะ ซ้ำเติมนะ กันได้หมายเลขเจิญนะ มาใบนิมนต์นี่นะ ไปโลดเนาะ แต่ว่าถ้าว่าเป๋นงานส่วนรวมนี่ไปหมดอะนะ จ้วยกั๋น งานส่วนรวมเนี่ย ตุ๊เจ้าเปิ้นจ้วยกั๋น บ่ว่าจะเป๋นงานไฟไหม้ไต่ลามก้า ปี้น้องศรัทธาป้อออกตังหลายเปิ้นโดนไฟไหม้ ไฟไหม้หอไหม้เฮือนเนี่ย อันนี้นี่เจิญก็ต้องไปรวมอะเน่อ เอาข้าวเอาของไปอันฮอมเปิ้นนี่นะ ตั้งแต่สบู่ ยาสีฟัน ผ้านุ่มก้า พัดลมก้า อย่างเนี่ย ปัจจัย เป๋นน้ำจิตน้ำใจ๋หื้อญาติหื้อโยม เปิ้นตกตุ๊กข์ได้ยาก เฮาก็ไปจ้วยเปิ้น ไปฮอมเปิ้นเนี่ย นะ คนเปิ้นบ่เจิญจะไปโฮม บ่ดีไปโฮมเปิ้น แล้วก็บ่ดีไปโลมเด้อ นาย ตั๋วนายคำจายน่ะ เผื่อฮู้ปอวาย เผื่ออ้ายปอเฒ่า วัดบ่ได้เข้า เปิ้นว่าวัดวาบ่เข้า สูญเปล่ามองได้เนาะ ไปวัดไปวา เดี๋ยวนี้ก็ เต็มว่าเฮาไปวัดบ่ได้เนาะ เฮาก็ไป อย่างว่าวันศีลเนี่ยก็เอาหยังไปตำไว้หั้นน่ะ ไปไหว้พระเจ้าเอ๊ะนะ เปิ้นมาตรการเข้ม ซ้ำเตอเนี่ย ตุ๊เจ้าไปไหนก็จริงอ๋อ ซ้ำเตอก็อย่างวัดพระธาตุดอยน้อยเนี่ยเนาะ มันก็มากั๋นหลากหลาย กั๋นตี้ปี้น้องบ้านเฮาเนี่ยฮู้กั๋นก่ะ ถ้าเตอต่างถิ่นต่างแดนเนี่ยเปิ้นมาเนี่ยเฮาบ่ฮู้เนาะ เปิ้นว่ากันโตเป๋นนายหื้อฮักหมู่ เป๋นเจ้าเป๋นนายหื้อฮักลูกน้องนะกะเนาะ หื้อฮักหมู่ฮักฝูง เปิ้นว่ากันเป๋นปู่หื้อฮักหลาน นี่ ลูกหลานนี่ กันตะหื้อปอ ตะหื้อปอหลวงแม่หลวง หื้อปู่ป้าต้าอาวอาฮัก ก็ต้องมีน้ำจิตน้ำใจ๋เนาะ บ่ใจ้ว่าขี้จุ่มขี้แซมลูกหลานจังน่ะ นะ แต่ว่าถ้าเป๋นปู่หื้อฮักหลานก็มีน้ำจิตน้ำใจ๋ สอนลูกสั่งหลานหื้อดีๆ เนาะ นะ มีเมตต๋า มีหยังก็ปันลูกปันหลาน เพราะว่าเขาก็จะได้มีก๋ำลังใจ๋ เป๋นปู่หื้อฮักหลาน เป๋นหนาน เพราะอันใจ๋เป๋นนายพรานหื้อฮักป่า นี่ นายพรานหื้อฮักป่าเนาะ เป๋นเจ้าฟ้าหื้อฮักจาวเมืองเนาะ เนี่ย เป๋นเจ้าฟ้าหื้อฮักจาวเมือง เป๋นตุนองค์เหลิงตุ๊เจ้าเนี่ยก้าเนาะ ก็อย่าไปกึ๊ดก๋านบ้าน คนขี้คร้านอย่าจ๋าหาญเนาะ นี่ คนขี้คร้านอย่าจ๋าหาญ โตบ่ชำนาญอย่าไปอวดอู้ โตบ่ฮู้จะไปอวดอู้ แล้วก็โตบ่ฮู้อย่าอาสา กันถ้าว่าเฮาบ่ฮู้จะไปอาสานะ เป๋นบัณฑิตานักปราชญ์ อย่าละขาดปิ้นโต ปิ้นเตานะ นี่ปิ้นเตา อย่าละขาดปิ้นเตา หันคนเมาจะไปใก้ คนเมาเนี่ยมันนึ่ง เฮาบ่ใก้ก็มันมาใก้เฮาอะ เออ กิ๋นเหล้านี่นะ กับตุ๊เจ้าเนี่ย ไปหื้อหัวมันขี้มานูนเฮาเอ้ย กิ๋นเหล้ากับหันตุ๊เจ้านี่มานูนอะ เออ กันเมาเหล้าก็มานูนอะเนี่ย โต๊ะ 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 เมียขอแก้สักซาวหน่อย มันหยาบนะเนาะ กันหันคนใบ้ก็อย่าได้จ๋าเด้อ หันคนใบ้ หันคนขี้เหล้าขี้เมาอย่าใก้ คนใบ้ก็อย่าไปจ๋า กันว่าเป๋นคามะโปคะ ก๋าแก่บ้านเนาะ เป๋นแก่บ้านนี่ก็อย่าขี้คร้านก๋านหลง เนี่ย เป๋นแก่บ้านกำนันปอแควนนี่ก็อย่าขี้คร้านก๋านหลง เนี่ย เป๋นคนปันโปงน้อยใหญ่ หื้ออันไปผ่อคนปันโปงน้อยใหญ่ อันอยู่ไก๋อยู่ใก้แดนต๋น อันอยู่ไก๋อยู่ใก้แดนต๋น หื้อกังวล หื้อกังวลห่วงข้อง ห่วงลูกน้องนะ ตังปี้ตังน้องวงใยนะ อย่าได้มีใจ๋ประมาท กาดอย่าไปตก เออ บ่ใจ้ บ่ใจ้ อย่าได้มีใจ๋ประมาท อย่าละขาดเสียศีล อย่าไปกิ๋นลูกขอก นี่ อย่าไปได้ออกเสียธรรม โอ้ เป๋นกำสอนเท่านั้นนะ ญาติโยมเนาะ กันเฮาแปลก็โธ่ จัดหลายเด้อ หื้อยำแยงป้อแม่ บัด หื้อแยงยำป้อแม่ คนเฒ่าคนแก่ตายายนะ นี่ก็เปิ้นมาเข้าตี้หลักกตัญญูเน้อ ศรัทธาเน้อ ป้อแม่นี่เป๋นเตวบุตรเตวดาเฮา เออ อันเจ้าไปอ่านผ่อของยายจันนี่ เปิ้นว่าหื้อก่อ ทางยายจันนี่ ลืมไปแล้วน่ะ โอ้ ตี้ว่าจะเอามาอ่านวะ ของยายจัน เขาถามเหมือนกั๋นเน้อ เออ เปิ้นว่าจะขบเปินนี่ก่ะ จะขบเปินนะ เปิ้นคนนั้นมันมีป้อมันมีแม่ ผ่อแล้วมันผ่อก้อยดูแลป้อแม่ก่ออี้นะ มันผ่อก้อยดูแลป้อแม่เป๋นอย่างดีนี่ เอามาเป๋นเปิ้นกัลยาณมิตรได้ แต่ว่ามันป่อยปละละเลยป้อแม่ ปากหมองต๊องแห้งอี้นะ โอ้ ขนาดป้อแม่มันยังบ่ใจ๋ใส่เนี่ย มันมาเป๋นเปิ้นเฮาได้เหรอ ในไลน์ปู้นนะ ตังเฒ่าแก่ตานาย ตันมีกุณหลวงหลาย หรือหน้อยก็ต๋ามนะ ก็หื้อเก็บห้อยใส่หัวใจ๋เน่อ เปิ้นเลี้ยงใหญ่มาหน้ากาบ้านแล้ว ก็จะไปลืมแม่นว่าเฮาไปลุงตั้ง ไปอยู่เฮ็ดตี้นึ่งก็ดี ก็หมั่นมาเยี่ยมมาจายป้อแม่ ตังคุณผู้ใดบ่ถูก กันว่าเป๋นลูก กันว่าเป๋นคุณทรพี ลูกกาสีต่ำจ๊า นี่ ลูกกาสีต่ำจ๊า จ๋าด่ามารดาป้อแม่ อันนี้เป๋นลูกเตวดาใบ้บอด ลูกเตวดาใบ้บอด บ่กึ๊ดฮอดหันกุณ ปางไปลุนเมื่อซ้อยเน่อ ย่อมกากาดก้อยวำวาย นี่ ใผตี้สบประมาทป้อแม่ ดูถูกป้อแม่ ด่าทอป้อแม่ หื้อป้อแม่ได้เจ็บน้ำต๋านะ น้ำต๋าตกนะ บ่ใค่เจริญนะ คนนั้นนี่บ่ใค่เจริญ หิ บ่มาก้าบ่ขึ้นนะ โอ้โต ลบหลู่บุญคุณผู้มีพระคุณเนาะ เหนือเกล้าเหนือโหดูป้อแม่นี่นะ พระเจ้าคินเฮานะ ศรัทธาเน่อ พระเจ้าคินเฮานะ หน้าใค่ตุ้นเน้นแต๊ๆ วางเขาแต๊ๆ มันละอ่อน มันฟังนี่ เขาบ่ใจ้ฟังนี่ มีคนใหญ่ตังหมดน่ะ ฟังเฮานี่น่ะเนาะ โอ้ กำตี้ตุ๊ว่าเนี่ย ใค่ข้ามเขามาได้ยินแต่นะ ไปเอาไปยกหื้อเขาอะเนาะ แม่ก็ไปเล่าต่อเขาเนาะ เปิ้นว่าอยู่บ้านตันอย่านิ่งดูดาย ปั่นโง่ปั่นควายหื้อลูกตันเล่น นี่ อันนี้มันเป๋นกำบ่าเก่ามึนละดู แต่มันมีในธรรมนะ ตี้ตุ๊ลุงมาอู้ในธรรมตังหมดน่ะนะ สีสาย สีสายเป๋นสินแป๋งเตนปู๋จา นี่ ไปอยู่บ่ได้ อยู่บ้านเปิ้นน่ะนะ แป๋งเตนสีปู๋จา อโรคยา นะ ความบ่มีโรค ก็นับว่าเป๋นโจคลาภอันประเสริฐ แต่ก็มีโรคภัยไข้เจ็บนะ โต้ ศรัทธาญาติโยมตังหลาย ปานนี้เนี่ย ใผจะไปเข้าโฮงยุกโฮงยาเน่อ ศรัทธาเนาะ ตังแม่ครู ตังปู้น ตังเสาหินว่าเป่าว่างหมด หนตางก็โล่งหมดว่ะ แม่นว่าใผเป๋นพยาธิพยาม เปิ้นก็บ่หื้อลูกหลานไปเยี่ยมไปใจ้ว่า เดี๋ยวนี้นะ หมอนี่เปิ้นป้องกั๋นอย่างขนาด แต่ไปว่าเปิ้นก็บ่ได้เน่อ เพราะว่าโรคภัยไข้เจ็บมันหลายเนาะ จะไปประมาทนะ แม้แต่ลูกหลานก็ต๋ามเน่อ กันไปแอ่วไปแหวงก็มาผ่อลอโฮงยาสนามอะ เป๋นคนหนุ่มตังนั้นเน่อ ศรัทธาเน่อ เปิ้นไปผ่อก้อยดูแลเต๋มหมดอะ ตังเจียงใหม่นี่ก็เนี่ย สนามเนี่ย สนามกีฬาอีกอะ สนามนี่ใหญ่กว้างเน่อ สนามละ สินค้า โชว์สินค้าอย่างนี้นะ ตุ๊ลุงเกยไปประชุมอะ ตุ๊ห้องโถงนั่นนี่ใหญ่ขนาดเน่อ มีแอร์เย็นฉ่ำด้วยนะ ปุโธ่ อันเนี้ย ศรัทธาญาติโยมตังหลาย อยู่บ่ได้ก็ปั่นงัวปั่นควายหื้อเปิ้นหลิ้น นะ เปิ้นว่า โรคยาปรมาลาภา ความมีโรคภัยไข้เจ็บนี่เป๋นโจคเป๋นลาภอันประเสริฐแต๊ๆ ประหยัดไว้ ถ้าเฮาห้ามต๋ายได้เนาะ ศรัทธา ช่วงนี้ใผไปต๋ายกั๋นเต๊อะเน่อ อี้นะเนาะ ประหยัดอายุ ประหยัดความจีวิตไว้ก่อนเน่อ อี้นะ กันเฮาต๋ายช่วงนี้เวลานี้คนบ่นักแล้วก็บ่เปิงนะกะ ปี้น้องต่างไก๋เขาก็มาเป๋นเขตพื้นที่สีแดงอี้นะ แต่มันก็ว่าบ่ได้ ศรัทธาญาติโยมตังหลาย ช่วงนี้นี่มันก็โรคภัยไข้เจ็บมันนัก เปิ้นบ่ใค่ออกจากบ้านจากจองกั๋นไปไหนละเน่อ อยู่กั๋นต๋ามบ้านต๋ามจอง มีหยังก็กิ๋นกั๋นไป ผักไม้ไส้เคือ ไปอยู่ตี้คนแออัด ใส่แมสก์หื้อกู้เตื้อเน่อ นะ ไปตี้ไหนก็ต๋าม จะไปประมาท กาดจะไปตก นะ ก็มีความเป๋นห่วงแต๊ๆ ศรัทธาก็เป๋นห่วงตุ๊ ตุ๊ก็เป๋นห่วงศรัทธาเน่อ คนเฒ่าคนแก่อย่างเฮานี่นะ เฮาถือว่าเป๋นสูง สว แล้วนะ ภูมิต้านทานมันเหมือนก่อนเนาะ ลุงหนานว่าเมื่อก่อนนะ โอ้ย แต่ก่อนนะตุ๊ เหล้ามาเกิ่งขวดนะ มารอลอ ไอ้โด มันตึงเมานะ ไอ้โด บ่ต้องเลือดลมดีโด กิ๋นหยังก็ต๋ามเนี่ย กิ๋นเอาดูดีดูลำ โมงนี่ครบขวะคุย ขวะคุย เดี๋ยวนี้ขีบนี่ก็กิ๋นบ่ได้วะ มันเข็ดเขี้ยว มันก็ไปต๋ามยุคต๋ามวัยเนาะ ศรัทธาเนาะ เนี่ย ภูมิต้านทานเฮามันอ่อนนะ ลูกหลานก็เหมือนกั๋นน่ะ ก็ว่าไปติดไปสังมาเนี่ย มันออกอาก๋านน่ะ มันมาแผ่ตังครอบครัวเนี่ยลำบากเนอะ คนเฮากำเนิดนะ เกิดแก่เจ็บต๋าย ต้นไม้ลูกนักก็นักกิ่งนะ เออ เก๊าไม้ เก๊าไม้นะมันหน่วยนักก็นักกิ่ง คนเฮากำกึ๊ดยิ่งก็นักใจ๋ ต้นไม้ต๋ายเพราะลูกก็มีนะ ต้นไม้ต๋ายเพราะลูกมีหยังพ่องหลวง เก๊าไม้ตี้ลูกมันออกมาแล้วมันต๋ายน่ะ อันนี้ถ้าว่าเป๋นคนนี่ลูกทรพีเนอะ มีหยัง มีหน่วยลานนี่ ศรัทธา ลานนี่กำมันได้จอแล้วเนาะ มันหน่วยแล้วนะ เก๊าแม่มันต๋ายแล้ว เออ ต๋ายแล้ว เก๊ากล้วยนี่ก็เหมือนกั๋น แล้วกำมันออกปี๋แล้วนะ แม่เก๊ามันต๋ายแล้ว อันนี้เปิ้นว่าลูกกล้วย ลูกเกาะ ลูกกำ ลูกกล้วย ลูกกล้วยนี่ฆ่าแม่นะ ศรัทธา ต้นไม้ต๋ายเพราะลูก คนจักดูถูกเพราะบ่มีผญาปัญญา นี่ เปิ้นว่านาไก่บ้านนะ นาไก่กว้าน นาไก่กว้าน บ้าน อันว่ากะบ้านใก้วัด นี่ บ้านใก้วัด ก็อย่างแม่ลออันยายพรนั่นกะบ้านใก้วัด เออ ไม้ปัดหลังคา นี่ หมาหลายเจ้า เข้าหลายเยีย เมียหลายคน ต๋นหลายบ้าน นี่ เปิ้นว่า เปิ้นกล่าวต้านว่าบ่ดี นี่ เนี่ย หมาหลายเจ้านี่ก็บ่ดี ก๋านได้กิ๋นเฮือนนั้นก็ไปอยู่เฮือนนั้นเนี่ย ได้กิ๋นเฮือนนั้นก็ไปอยู่เฮือนนั้น ปรากฏว่าหมาเดี๋ยวนี้ก๋านอยู่ในบ้านในจองบ่ได้กิ๋นดี หนีมาอยู่วัดก็มีนะ ตี้หลายวัดนะ หมาจาวบ้านมันหนีมาอยู่วัดเนี่ย มันได้กิ๋นดีโล เลยก๋ายเป๋นหมาวัด เป๋นหมาวัดไปเลย อี้ก่าเนาะ ศรัทธาญาติโยมตังหลาย เหตุผลมีจุ่งคิด นี่ หื้อพิจารณาหื้อถูกเน่อ เปิ้นว่าของแปงก็กิ๋นตึงดูก ของถูกมันใจ๊บ่เมิน นี่ มันถูกใจ๊บ่เมินนี่นะ เปิ้นว่านะ โอ้ ยังมีหลายอยู่เน่อ ศรัทธาญาติโยมเนาะ โอ้ ผ่อเวลาแล้วมันบ่ได้ครบเวลาเลยเนี่ย เดี๋ยวจะหยุดยอบยั้งให้ก่อนเน่อ เอาไอ้ตึงนี้ก็เดี๋ยวจะต่ออยู่นะ ตึงนี้ก่อน ศรัทธาญาติโยมตังหลาย เดี๋ยวตุ๊ลุงขอประกาศนี้ก่อนเน่อ ประกาศข่าวสารนิดหน่อยเน่อ ข่าวก๋านมรณภาพนะ ของสาธุเจ้าครูบาอาจ๋ารย์ อันนี้ก็เป๋นตุนเมตตาเน่อ ศรัทธา แสดงความอาลัยในเมตตาบารมีธรรม หลวงป้อต้านพระครูกิติญาณพิสิทธิ์ พระครูกิติญาณวิสิทธิ์ หรือว่าครูบาบุญเกิด กิติญาโณ ตุ๊นานะ เปิ้นอายุ 84 พรรษา 54 เปิ้นได้มรณภาพลงเน่อ เวลา 10 โมง 49 ของวันนี้นะ โอ้ ตี้วัด อันนี้เปิ้นเป๋นอดีตเจ้าอาวาสวัดมะขับตองไร่ดง วัดมะขับตองไร่ดง ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูนเน่อ แล้วก็เปิ้นจะมีก๋านสรงน้ำศพในวันพุธเน่อ เวลา 16 นาฬิกา 4 โมงนะ ซึ่งเป๋นอันพระมหาเถระแถมตุนนึ่งเน่อ แล้วก็ตุ๊นานี่ก็ ถ้าว่าไปแล้ว ตุ๊ลุงก็ตึงลืมได้ เปิ้นก็เป๋นพระอนุสาวนาจารย์ตุ๊ลุงเนาะ นะ พระอันอุปัชฌาย์ อุปัชฌาย์นี่ก็ต้านพระครูสุนทรสิทธิธรรม อันนี้เปิ้นก็ละสังขารไปละนะ ตุ๊นาทร ตุ๊นาทรเนาะ เจ้าคณะตำบลน้ำดิบอดีตนะ แล้วก็อดีตเจ้าอาวาสวัดน้ำดิบหลวงนะ ตุ๊นา เมื่อก่อนนี่เปิ้นไปไหนกู้กั๋นอย่างกู้แฝดนะ ตุ๊นาทรกับตุ๊นาเกิดเนี่ย ไปประชุมกั๋น ไปตี้ไหนก็ต๋าม เปิ้นตวยกั๋นอย่างแมงปอนี่ อย่างกู้แฝดอะ ไปไหนไปตวยกั๋นเนี่ย เฮาแต่ก็ผิดกั๋นพ่อง เปิ้นฮ้อง อีออด อีออด เปิ้นฮ้องกั๋นนะ แต่ตุ๊นานี่เปิ้นเป๋น ต้านพระครูสุนทรสิทธิธรรมนี่เป๋นอุปัชฌาย์ตุ๊ลุง แล้วก็พระกรรมวาจาจารย์นี่ก็ต้านพระครูวรธรรมพินิจ หรือว่าตุ๊นาโดงนะ อดีตเจ้าอาวาสวัดวังกู่ แล้วก็พระอนุสาวนาจารย์ก็ตุ๊นานี่ก่ะนะ พระครูกิติญาณวิสิทธิ์ ตุ๊นาบุญเกิด กิติญาโณนะ โอ้ ตุ๊นานี่ก็เปิ้นก็อายุ 84 กึ๊ดสร้างห้างแป๋งหยังหลายอย่างเน่อ วัดวาอารามเก้อ ก๋านกุงรุ่งเรือง ลูกศิษย์ลูกหาเต็มบ้านเต็มเมืองเน่อ เปิ้นมีเมตตาธรรมสูงตุ๊นา แป๋งกุฏิทรงไทย โอ้ เป๋น เดี๋ยวนี้ก็หลายสิบล้านเน่อ เป๋นไม้สักก็ได้รับความเมตตาจากอาจ๋ารย์ประสิทธิ์ มณีวรรณเนี่ย เปิ้นจ้วยสร้าง กุฏิสมัยนั้นนี่ในอำเภอป่าซางนี่มีไหนตะใหญ่เต้าวัดไฮดุงอะเน่อ สองแจ้นเป๋นกุฏิทรงไทย เปิ้นจะลองใหญ่ ตุ๊ลุงก็ยังได้ไปจ้วยอยู่นะ แล้วเดี๋ยวนี้ก็มีตุ๊หลานเปิ้นเนาะ ตุ๊ปี้แซง ก็ใจ๋ใส่ดูแล เมื่อค่ำยามคืนตุ๊นาก็เปิ้นก็ไปนอนเฝ้ากั๋นนะ คนเฒ่าคนแก่ก็ไปนอนเฝ้า ระยะหลังๆ นี่เปิ้นก็ออดๆ แอดๆ เปิ้นก็เอาไปโฮงยุกโฮงยาต่ออายุเวลาไหมวะนะ อันนี้ข้อมูลจากท่านรองทรงศักดิ์ ปัญญาวชิโร และก็ท่านรองเจ้าคณะตำบลตวยเนาะ เปิ้นหื้อข้อมูลมา ก็ก่อนนี้ก็เปิ้นยามหนุ่มยามก๋ำนี่เปิ้นก็จะหมู่จะฝูง เปิ้นก็นัก เปิ้นสหธรรมิกเปิ้น หรือว่ากัลยาณมิตรเปิ้น บ่ว่าจะเป๋นตุ๊นานิดจากป่าซางงามก้านี่ เปิ้นไปมาหาสู่กั๋น ตุ๊นาผิน สังขะน้อยเหนือ เนี่ย ตุ๊นาสนวัดปากล้อง ตุ๊ลุงเมืองจากวัดอินทขิลก็ดีเนาะ แล้วก็พระครูไพศาลปริยัติกิจ ด็อกเตอร์ วัดป่าซางงาม ต๋นปัจจุบันนี่ก็ดี แผวครูบาพันธ์วัดตาจ้างปู้นเนาะ หนองหล่องว่าดู เปิ้นคุ้นเคยกั๋นเนาะ โอ้ อันนี้ก็พูกเน่อ ศรัทธาญาติโยมลูกศิษย์ลูกหา เปิ้นก็จะมีก๋านสรงน้ำศพในเวลาบ่าย 4 โมง เฮาก็ใส่แมสเฮ ก็ไปก็สรงเฮ เฮาก็ปิ๊กบ้านปิ๊กจองเฮกะเนาะ ศรัทธาเนาะ เปิ้นบ่าเดี่ยวนี้เปิ้นก็บ่หื้อรวมกลุ่มกั๋นหลายเอ๊ะ ฉะนั้นก็ตุ๊ลุงในฐานะตี้เป๋นลูกศิษย์ลูกหาของตุ๊นา ก็เลยขอเป๋นกระบอกเสียงประกาศ แล้วเมื่อค่ำยามคืนเปิ้นก็จะมีเตสน์มีสวดพระอภิธรรมกู้คืนน่ะเนาะ จะปิดศพได้ก็จะได้ก็ ตุ๊ลุงก็จะนำข่าวสารมาบอกหื้อกับศรัทธาญาติโยมนะครับเนาะ เอาละศรัทธาญาติโยม ต๋อนนี้ยอบยั้งหื้อกั๋นเน่อ ขอบคุณตางคลื่นปอดมเน่อ คลื่นปอดมบ้านทุ่งเรดิโอ เปิ้นก็จะตัดสัญญาณ รายการอื่นเปิ้นก็จะออกไปเนาะ แต่สถานีตังหลายก็อยู่อย่างเดิมเนี่ย ก็เดี๋ยวมาปะกั๋นรอบสอง ชั่วโมงตี้สองสุดท้ายเนาะ ช่วงนี้ก็เจริญปอนก่อนเน่อ